코를 골며 자는 사람을 보고 곤히 잔다고 말하던 때가 있었다. 하지만 이것은 아주 잘못된 생각이다. 수면 시 호흡이 원활하다면 코 고는 소리는 나지 않는 게 정상이다. 하지만 목젖이 늘어지거나 혀가 처지며 기도가 좁아지게 되면 이곳으로 공기가 지나면서 주변 구조물의 진동을 일으키는데 이 소리를 코골이라 한다. 결국 호흡이 방해를 받아 나타나는 증상이 코골이인 것이다. 심할 경우 기도 전체가 막히며 호흡 정지가 오기도 하는데 1시간에 5번 이상 숨이 멈출 경우 수면 무호흡증으로 진단한다.